హలో గైస్, ఈరోజు ఫ్రెంచ్ ఫ్రైస్ చాట్ ఎలా తయారు చేయాలో చూద్దాం. ముందు ఫ్రెంచ్ ఫ్రైస్ తీసుకొని డీప్ ఫ్రై చేసుకొని ఇలా పక్కన పెట్టుకోవాలి. ఇలా పక్కన పెట్టుకున్న తర్వాత చల్లారిన తర్వాత వీటిని ఇలా చిన్న చిన్న పీసెస్‌గా కట్ చేసుకోవాలి. ఆ తర్వాత వేరే బౌల్ తీసుకొని అందులో సన్నగా తరిగిన ఉల్లిపాయ, సన్నగా తరిగిన టమాటో, అలాగే సన్నగా తరిగిన కొత్తిమీరని కూడా యాడ్ చేసుకొని అందులో టేస్ట్‌కి సరిపోను ఉప్పు, అలాగే కొంచెం కారం, అలాగే కొద్దిగా చాట్ మసాలాను కూడా యాడ్ చేసుకొని వీటన్నిటిని చక్కగా మిక్స్ చేసుకోవాలి. ఆ తర్వాత మనం ముందుగా కట్ చేసి పెట్టుకున్న ఈ ఫ్రెంచ్ ఫ్రైస్‌ని కూడా ఇందులో యాడ్ చేసుకొని మంచిగా మిక్స్ చేసుకోవాలి. ఇష్టమైన వాళ్ళు లెమన్ జ్యూస్‌ని కూడా యాడ్ చేసుకోవచ్చండి. లేదంటే స్కిప్ చేయొచ్చు. ఇవి అంత హెల్తీ కాదు కాబట్టి దీన్ని హెల్తీ వేలో ఎలా తినాలో కొంచెం నా వేలో ట్రై చేశాను.